여보, 네? 힘이 세시네요. 그만해야지. 좀 부끄럽다. 이제 그만해요. 좋았어. 나무 많이 나왔어요? 네? 오늘 목욕할 수 있어요? 네. 고쳤어요? 네. 이거 다 했어. 눈이 엄청 많이 오고 있습니다. 여보, 오늘 뜨끈뜨끈하게 목욕할 수 있나요? 네. 얼마 전에 화목 보일러를 떼는 집이, 이웃 집이 불에 다 탔대요. 이 화목 보일러가 효율이 좋아서 시골에 딱 맞는데, 근데 재 관리가 중요해요. 아, 재를 이렇게 긁어내서 있다 보면은 이 안에 그 숲들이 아직 남아있어서 여기서 불이 붙는단 말이에요. 아, 그래서 다 재를 긁어낸 다음에 큰 숲들, 불이 붙어있는 숲들을 다시 집어넣고 나머지 재들은 이렇게 모아서 재통에다가 반드시 넣어야지, 그래야지 불이 안 납니다. 아, 그렇군요. 오늘 눈도 오고 추운데 따뜻한 집에서 잘 지겠네요. 되게 씻고 좋겠다. 믿음아, 눈 온다. 믿음아, 소망아, 눈 온다. 오늘 둘이 안고 자라. 여보, 거기 시금치 있어요. 숨은 양배추가 있네요. 커요? 양배추 찜해 먹어야 되겠네. 우와. 이건 면인데. 근데 쓴맛이 있다, 쓴맛. 원래 쓴맛이 몸에 잘 먹는 맛이야. 이스라엘아 들으라 시작. 이스라엘아 들으라. 뜻을 다하고 힘을